สมัยตั้งแต่กี้ แต่บ่ทันได้มีโรงสี อยู่บ้านผู้ใดเคยมีครกมอง แต่ก่อนนี่ผู้บ่าวไปจีบสาว ไปจีบสาว วันยามผู้สาวตำข้าว ผู้บ่าวนี่ก็ไปหาจีบสาว ไปบัดไปยามหนาว นุ่งเสื้อสเก็ตฟิล์มโตใหญ่ๆ สิไปจีบสาวยามหนาว เพิ่นก็ย่างไป สมัยตั้งแต่ก่อนบ่มีรถขี่ ย่างไปบัดไปฮอดเคิ่งทาง ลาวละปวดถ่าย ลาวเลยแว่เข้าข้างป่า แว่เข้าข้างป่าแล้วบังเอิญว่ามีขอนขอนหนึ่ง ลาวก็เลยขึ้นงอยขอน เสื้อสเก็ตฟิล์มโตใหญ่ๆ แหม ถุงมันละหย่อนลงพุ้นน่ะ ไต่ขอนลงไปพุ้น มื้อนั้นบังเอิญว่าลาวถ่ายแข็งแหน่จักหน่อยเป็นก้อน ขอโทษเด้อโยมเด้อ ลาวละถ่ายเบ่ง มันละตกใส่ขอนปก มันละกิ้งเข้าไปอยู่ในถุงเสื้อลาว ลาวก็บ่รู้เด้ว่ามันกิ้งเข้าไปอยู่ในถุงเสื้อ บัดไปฮอดเฮือนผู้สาว ผู้สาวเอื้อยกับน้องเขาเจ้ากำลังตำข้าวอยู่ ตำข้าวครกมอง ไอ้เจ้าผู้บ่าวนี่ไปก็ไปฮอดก็โชว์พลังเลยล่ะ ว่าเจ้าของนี่ โอ้ย มีพลังหลาย ไปฮอดก็ มา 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 อ้ายสิขึ้นหางให้ เหยียบหางครกมองแม่ออก เหยียบเปิงเลิงเปิก เปิงเลิงเปิก เปิงเลิงเปิก อยู่บ่ทันพอคาว เหี่ยแตกออก ถอดเสื้อสเก็ตฟิล์มออก ถอดออก เพิ่นสิเอาไปห้อยไว้ เพิ่นบัดสลัด บัดนี้ สลัดปั๊บ อันมันอยู่ในถุงตี้มันตกออกมา บัดนี้ ตกปุ๊กออกมา เพิ่นเหลียวเห็น เฮ้ย ขี้ผู้ใดวะ ตกออกมา โอ้ย เพิ่นอยากอาย อยากอายผู้สาวตั๊วบัดนี้ โอ้ย ฟ้าวเอาเสื้อพาดบ่าได้จ้ำรัดธงไว้ๆ บัดนี้ บัดเอื้อยกับน้องเขาเจ้าเถียงกันเด้บัดนี้ ผู้เอื้อยก็ว่า เอาไปถิ่มแม่ ขี้ผู้บ่าวมึง ผู้น้องมันว่า ขี้ผู้บ่าวเจ้าหั่นละ ผู้บ่าวมึงหั่นละ ผู้บ่าวเจ้าหั่นละ เถียงกันอยู่หั่นแหม เกี่ยงกันเอาไปถิ่ม ผู้พ่อนอนอยู่เทิงเฮือน ได้ยินเสียงลูกสาวเถียงกันอยู่ โอ้ย ลาวใจฮ้ายตั๊ว ลุกขึ้นมา ถือมีดโต้มาดวงหนึ่ง ย่างลงมาแต่เทิงเฮือน ลงมาฮอดแล้วก็ฟันเคิ่ง ฟันเคิ่งแบ่งให้อย่างดีเด้ เอาไปถิ่มผู้ละเคิ่ง พุ้นน่ะ แบ่งเคิ่งให้ บัดนี้ยังบ่แล้วเท่านั้นเด้ แม่มึง ลุกมาเอามีดไปล้าง ยากเบิดเฮือนย้อนขี้ก้อนเดียว ไตเติ้น ไตเติ้น แม่ออกส่งสิง่วง แม่ใหญ่หนึ่งแล้วนอนหัว พุ้นนะ ลุกหัวก็ได้เด้อ เอาผ้าห่มขอมหัว บัดนี้ มื้อนี้ญาติโยมเฮาได้มาประพฤติปฏิบัติบูชาพระสัมมาสัมพุทธเจ้า เรื่องของการบูชาแม่ออกเอ้ย ผู้หนึ่งเพิ่นบูชาคักคัก บูชาพระสัมมาสัมพุทธเจ้า เพิ่นนับถือ นับถือคัก หลังพระสัมมาสัมพุทธเจ้าปรินิพพานแล้ว 236 ปี มีพระเจ้าอโศกมหาราชเกิดขึ้นมา พระเจ้าอโศกมหาราชตั้งแต่ก่อนบ่ได้นับถือศาสนาพุทธ เป็นผู้ที่โหดเหี้ยมที่สุด ฆ่าพี่น้องเจ้าของนั่น 111 คน จับมามัดไว้ จับมามัดไว้ต้มน้ำร้อนเดือดๆ เอาพี่น้องโยนลงหม้อ หม้อกระทะน้ำร้อนน่ะ เขาเจ้าเอิ้นว่านรกกาไล จับพี่น้องโยนลงหม้อน้ำร้อนน่ะ แล้วก็จับเชลยศึกมาได้ นั่งฟันคอ นั่งฟันชึก ชึก ชึก ฟันไปฟันมา ขี้คร้านฟัน แขนลอย ใส่ให้ทหารฟันซอย เป็นผู้ที่โหดเหี้ยมที่สุด แล้วก็ผู้ใด ตั้งแต่เด็ดใบอโศกมาซื่อๆ นี่ เด็ดใบอโศกมายองซื่อๆ พระเจ้าอโศกเห็นนี่ จับมา จับมาแล่เนื้อเถือหนังออก เป็นผู้ที่โหดร้ายที่สุด แล้วสมัยนั้นมีสามเณร สามเณรองค์หนึ่งชื่อว่าสามเณรนิโครธ ภาษาบ้านเฮาต้นนิโครธนั้นเอิ้นว่าต้นไฮ เณรไฮ เพิ่นว่า ย่างเข้ามาบิณฑบาต พระเจ้าอโศกมองลงมาจากช่องพระแกน แม่ออกฮู้จักอยู่บ่ช่องพระแกน ฮู้บ่ ฮู้อยู่บ่ หน้าต่าง สมัยแต่ก่อนเอิ้นว่าป่องเยี่ยม ป่องเยี่ยม ส่อง ผู้สาวสิส่องเบิ่งผู้บ่าวก็ส่องเบิ่งอยู่ป่องเยี่ยมนั่นล่ะ ส่อง เปิดส่องเบิ่ง เห็นผู้บ่าวย่างไป แม่ออกก็ส่องนำ เห็นพระย่างไป แม่ออกก็ส่องนำ โอ้ย มาย่างเป็นตาซังแท้พระ หาลางเทื่อจ่มให้พระก็มีเด้ โอ้ย เข้ามาอีกแล้วพระ ถือซองเข้ามาอีกแล้วพระ จ่มให้พระก็มี บัดนี้ เพิ่นมองลงมาจากช่องพระแกน ตามปกติอาตมาเว้าลาวบ่ค่อยถนัดเด้ หัวแต่มาฝึกเว้าอยู่นี่ล่ะ เว้าคืออยู่บ่ เหลียวลงมา มาเห็นเณรน้อย เห็นเณรน้อยก็เลยถามอำมาตย์ว่า นี่อำมาตย์ นั่นเขาเรียกว่าอะไร บ่ฮู้จักฮอดเณรแหม บ่ฮู้จักฮอดเณร ถามอำมาตย์ว่าเขาเรียกว่าอะไร อำมาตย์ก็เลยบอกว่า ขอเดชะ พระอาญามิพ้นเกล้า อันนั้นเขาเจ้าเอิ้นว่าเณรน้อย จักเพิ่นสิเว้าถืกหรืออาตมาสิเว้าผิดเนาะ เพราะว่าอาตมาเว้าราชาศัพท์บ่ค่อยเก่ง บ่คือแม่ออกผู้หนึ่ง ลาวเว้าราชาศัพท์เก่งเก่ง ลาวเคยเป็นลิเกเก่า ลิเกเก่า พอดีลาวเซาเล่นลิเก ลาวไปขายปลาอยู่ในตลาดสดอยู่โคราช พอดีมื้อนั้นสมเด็จพระเทพเสด็จเข้าไปเยี่ยมตลาด สมเด็จพระเทพเสด็จเข้าไปก็เลยไปถามแม่ค้าขายปลานั่นน่ะ พอดีลาวมีซามปลาอยู่สามซามเด้ ซามหนึ่งปลาตาย ซามที่สองนั่นปลาเหย้าแล้ว ซามที่สามปลาเอามาใหม่ๆ สมเด็จพระเทพก็เลยไปถามแม่ค้า ปลานี่ขายยังไง แม่ค้าก็เป็นลิเกเก่า ขอเดชะพระอาญามิพ้นเกล้า ปลาของข้าพระพุทธเจ้าที่อยู่ในชามที่สวรรคตแล้วนี่ ก็คือปลาตาย ที่สวรรคตแล้วนี่ขายกิโลละ 30 บาท อีกในซามที่สองนั่น ที่อยู่ในชามที่กำลังทรงพระประชวรนี่ มันเหย้าแล้ว มันเหย้าแล้ว ขายกิโลละ 50 บาท แล้วซามที่เพิ่นเอามาส่งใหม่ๆ มื้อเช้านี่ ที่กำลังเสด็จไปเสด็จมาอยู่นี่ เพิ่นว่า มันกำลังแล่นไปแล่นมาอยู่ในซามเด้เนาะ ขายกิโลละ 80 บาท ว่าซั่น บัดนี้สมเด็จพระเทพเพิ่นก็เหลียวไปเบิ่งทางปลาที่เขาเจ้ากำลังย่างอยู่ไฟแหม เพิ่นก็เลยว่า แล้วที่เขากำลังถวายพระเพลิงอยู่นั่นล่ะ ขายตัวละเท่าไหร่ กำลังถวายพระเพลิงอยู่ อันนี้เพิ่นเว้าราชาศัพท์เก่งเด้ แต่อาตมาเว้าบ่ค่อยถืกแล้ว เว้าหลงหน้าหลงหลัง ตำหน้าตำหลัง บัดอำมาตย์ก็เลยบอกว่ากราบทูลว่า นั่นเป็นสามเณร เป็นเหล่ากอของสมณะ ป๊าด พระเจ้าอโศกเหลียวเบิ่ง ลาวคือย่างงามแท้ ลาวคือย่างเคียมแท้ ไปเอิ้นลาวขึ้นมาเทิงพระราชวังเบิ่งดู ให้อำมาตย์ลงไปเอิ้น ตั้งแต่ก่อนเขาเจ้าบ่ฮู้จักเด้ว่านิมนต์ เพิ่นบ่ได้มานับถือศาสนาพุทธเนาะ เว้ากับพระก็เว้าบ่เป็นเด้ คนที่บ่เคยเว้า แม่นอยู่บ่แม่ออก คือจั่งแม่ออกหนึ่ง ลาวบ่ฮู้จักเว้ากับพระ สิเว้าจั่งใด ลาวมาถามหลวงพ่อเนาะ ผัวลาวลามาบวช ลาวก็เลยมาถามหลวงพ่อ หลวงพ่อ อันโยมสิเอิ้นพระเอิ้นจั่งใดเฮือ หลวงพ่อก็เลยว่า อันคันแม่ออกนับถือจั่งใดก็เอิ้นจั่งซั้นล่ะ นับถือเป็นอ้ายก็เอิ้นหลวงพี่เด้อ นับถือเป็นพ่อก็เอิ้นหลวงพ่อ บัดนี้ลาวก็นับถือเป็นผัวตั๊ว ผัวลาวลามาบวช โอ้ย ลาวเข้าไปฮอดวัดลาวก็นมัสการหลวงผัว นมัสการหลวงผัว พระนั่นก็เจริญพรโยมเมีย พอปานกัน เว้าบ่เป็น ลางเทื่อก็เว้าบ่เป็น คือจั่งแม่ออก ลาวเห็นพระธุดงค์มา พระธุดงค์มา เพิ่นก็ขี่รถผ่านไปเนาะ จั่งใดก็ผ่านหน้าบ้านเฮาแท้ๆ เพิ่นว่า ผ่านหน้าบ้านเฮาแท้ๆ เพิ่นก็ซื้อเอ็มร้อย ซื้อแลคตาซอย ซื้อน้ำปานะนั่นล่ะ ไว้ถ้าไปถวายพระ พอดีอยู่หน้าบ้านเพิ่นบัดมีตะแคร่ บ้านเฮาเอิ้นเตียง เทิงเอิ้นเตียง เทิงเอิ้นตะแคร่หั่นน่ะ ลาวก็เลยเอาสาดมาปูไว้ ปูไว้ ลาวก็เลยเอาแลคตาซอยกับเอ็มร้อยตั้งไว้ พอพระย่างมาฮอด ลาวก็เลยนั่งลง นิมนต์ครูบาอาจารย์ขึ้นมรณภาพเทิงเตียงให้แหน่ พระย่างเซย นิมนต์พระขึ้นมรณภาพเทิงเตียง พระละบ่หัวซาหยุดฟัง ผู้ใดล่ะสิขึ้นไปเนาะ นิมนต์กันขึ้นไปตาย ว่านี่ พระย่างเซย บางคนก็เว้าบ่เป็น นี่ก็คือกันล่ะ เพิ่นว่า ไปเอิ้นลาวขึ้นมาเบิ่งแหน่ ไปเอิ้นขึ้นมาแล้ว สามเณรนิโครธก็ขึ้นมา ก็มานั่ง มานั่งอยู่แท่นบัลลังก์ หม่องของพระเจ้าอโศกนั่งพู้นแหล้ว โอ้ย ย่างขึ้นมาแบบบ่หวั่นบ่ไหว ย่างขึ้นมาแทนที่เณรโตน้อยๆ สิย้านพระเจ้าอโศก แต่บ่เลย ย่างขึ้นมา ย่างแบบหน้าตาเซย ย่างขึ้นมา มานั่งปึบ ปาด พระเจ้าอโศกเหลียวเบิ่ง เณรน้อยนี่คือย่างเป็นก้าวแท้ ไผสิย่างเป็นคืบเนาะ แม่ออกเนาะ ก็ย่างเป็นก้าว แต่มีอยู่บ่ผู้ใดย่างเป็นคืบ ย่างขึ้นมา มานั่งปึบ มานี่เพิ่นก็เลยถาม สามเณร เจ้าบวชบูชาผู้ใด สามเณรนิโครธก็เลยว่า บวชบูชาพระสัมมาสัมพุทธเจ้า พระสมณโคดม พระสมณโคดมอยู่ไหน พระองค์ปรินิพพานไปแล้ว 200 กว่าปี ที่จริงสามเณรนิโครธน่ะเป็นหลานของพระเจ้าอโศก เป็นหลานของพระเจ้าอโศกนั่นเอง บัดนี้ เจ้ามักคำสอนอันใด เจ้าจำคำสอนอันใดได้ เว้าให้ข้อยฟังแหน่ เว้าให้ผมฟังแหน่ เณรก็เลยว่า โอ้ย สามเณร อาตมาก็ยังน้อยๆ อยู่ จำอิหยังบ่ได้หลายดอก มหาบพิตร จำได้หน่อยๆ จำได้หน่อยๆ ก็เว้าสู่ฟังแหน่ เพิ่นก็เลยว่า อัปปมาโท มัจจุโน ปะทัง ความประมาทเป็นหนทางแห่งความตายนะ ก็เลยเว้าเท่านี้ล่ะ เว้าเท่านี้ เว้าหยังบ่ได้หลาย เพราะว่าเป็นเณรน้อย เทศน์ก็เทศน์บ่เก่ง เพิ่นก็เลยว่า มีอยู่อาจารย์ อาจารย์ของอาตมามีอยู่ พระโมคคัลลานะติสสะเถ แม่นอยู่บ่ คือพระอาจารย์ เว้าไปเว้ามาหลงเด้อ พระติสสะโมคคัลลีบุตร แม่นอยู่บ่ ประมาณนี้ล่ะ คันผิดก็ขออภัยเด้อ เป็นอาจารย์ของอาตมา ให้มหาบพิตรราชสมภารไปถาม อาจารย์ของอาตมาเก่งเรื่องการแสดงธรรม มีปัญญาฉลาด เฉลียวฉลาด เก่งอยู่เด้พระ บ่แม่นธรรมดาเด้แม่ออก ผู้เป็นประธานสงฆ์นี่ฮู้จักใช้ไหวพริบปฏิภาณอยู่เด้ คือมื้อนั้นพระไปสวดอภิธรรมงานศพ งานศพของเมียเจ๊ก เมียเจ๊กตาย นิมนต์พระไปสวดอภิธรรมสี่รูป บังเอิญว่าจำนวนสี่รูปนั้นมีพระใหม่อยู่รูปหนึ่ง พระเก่าสามรูปนั่นเพิ่นก็สวดได้ กุศลาธัมมา อกุศลาธัมมา เอาเด้อ ผู้ใดนอนกำลังสิซักอนิจจาเอาพร้อม พระเก่าเพิ่นก็สวดได้โคบโคบเด้ บัดพระใหม่นั่นติสวดบ่ได้ นั่งเฮ็ดหนัง เหี่ยแตกเหี่ยแตนอยู่ โยมก็มักจ้องหน้าดีดี ฮ้อนก็ฮ้อน เหี่ยไหลออกมา เจ้าภาพก็นั่งจ้องเบิ่งหน้าอยู่ ทำไมไม่ว่าอะไรกับเพื่อน เจ้าภาพก็จ้องเบิ่งหน้าอยู่ บัดสวดจบแล้วถึงเวลาถวายซองบาดนี้ ถวายตั้งแต่องค์ประธานสงฆ์พุ้น องค์นี้อั๊วก็ให้ เสียงลังลีวะนะ องค์ที่สองอั๊วก็ให้ เสียงชักดี องค์ที่สาม องค์นี้ก็ให้ ออกเสียงลี องค์ที่สี่อั๊วไม่ให้ ไม่ได้ว่าอะไรกับเพื่อน ว่าจั่งซี้ล่ะ บัดนี้ผู้อาจารย์ก็เลยว่า โยม อาตมาสามรูปที่เทศน์ออกเสียงอยู่ตรงนี้คือ เทศน์ให้โยมที่นั่งอยู่ตรงนี้ฟัง ส่วนรูปที่ท่านเทศน์ไม่ออกเสียงนั้น ท่านเทศน์ให้เมียของโยมฟัง เหรอ ถ้างั้นอั๊วให้เยอะกว่าเพื่อน ให้หลายกว่าหมู่เซย นี่ล่ะ เป็นครูบาอาจารย์ฉลาดเด้ บัดพระติสสะโมคคัลลีบุตรเพิ่นก็ฉลาดคือกัน พระเจ้าอโศกมหาราชไปถามว่า อันใดสิเป็นตัวแทนของพระสัมมาสัมพุทธเจ้าได้ เพิ่นก็เลยว่า สหชาติสิ่งที่เกิดพร้อมตอนนี้ก็ยังต้นพระศรีมหาโพธิ์ เพราะว่าม้ากัณฐกะ นายชนะ แล้วก็พระนางพิมพานั่นตายไปเบิดแล้วซุมนั้น เหลือแต่ต้นพระศรีมหาโพธิ์ สิ่งที่เกิดขึ้นมาพร้อมพระพุทธเจ้า แล้วพระพุทธเจ้าได้ไปตรัสรู้อยู่หม่องหั้น พอพระเจ้าอโศกมหาราชได้ยินเท่านั้น ไปบูชา ไปบูชาอยู่ต้นพระศรีมหาโพธิ์นั่น ไปนอนเฝ้า ไปนั่งเฝ้าอยู่หั้นแล้ว บูชาพระพุทธเจ้า ได้ฟังคำสอนจากเณรโตน้อยๆ ว่า อัปปมาโท มัจจุโน ปทัง ความประมาทเป็นหนทางแห่งความตาย บาดนี้เพิ่นบูชาคักหลาย สิออกไปปราบศัตรูนี่ก็ไปหาต้นโพธิ์นั่นก่อน กลับมาจากปราบศัตรูอยู่หัวเมืองแล้ว กลับมาก็มาเฝ้าอยู่ต้นพระศรีมหาโพธิ์นั่นก่อน จนเมีย จนพระมเหสีเพิ่นนั่นหึง หึงผัวใส่ต้นโพธิ์แหม แม่ออก คักแน่บ่ หึงผัวใส่ต้นโพธิ์ มื้อหนึ่งพระเจ้าอโศกมหาราชสิออกไปปราบกบฏ ออกไปปราบกบฏอยู่พุ้นหัวเมือง ไกลๆ อยู่พุ้นละ ชนบทพุ้นน่ะ พระมเหสีนี่ให้ทหารให้อำมาตย์ เอาน้ำฮ้อน เอายาพิษ ไปเทราดเหง้าของต้นพระศรีมหาโพธิ์ ให้ต้นพระศรีมหาโพธิ์ตาย พอดีพระเจ้าอโศกมหาราชกลับมาจากปราบกบฏ กลับมา มาฮอดต้นพระศรีมหาโพธิ์ เห็นแต่ต้นพระศรีมหาโพธิ์ตาย เหี่ยวลง โอ้ย เพิ่นฮ้องเพิ่นไห้ เสียดาย เฮ็ดจั่งใดคันต้นพระศรีมหาโพธิ์บ่ฟื้นขึ้นมา สิบ่ยอมหนีจากนี่ สิยอมตายอยู่นี่ ด้วยความศรัทธา ความศรัทธาคักหลาย บัดนี้ทหารอำมาตย์ผู้จงรักภักดีไปหาหาบน้ำนม หาหาบน้ำ หาหาบปุ๋ยมาใส่ให้ต้นพระศรีมหาโพธิ์นั่นงอกฟื้นขึ้นมาอีก ทีนี้พระเจ้าอโศกมหาราชก็เลยมองว่าต้นพระศรีมหาโพธิ์นี่ จักหน่อยมื้อต่อไปก็สิมีคนมาทำลายอีก เฮ็ดจั่งใดหนอ สิหาอันใดบูชา สิหาอันใดบูชาที่คนสิบ่ได้ทำลายได้ง่ายๆ ก็เลยไปปรึกษาพระติสสะโมคคัลลีบุตรอีกละบัดนี้ ไปปรึกษาว่ายังมีอันใดอีกบ่ ที่แทนองค์ของพระสัมมาสัมพุทธเจ้า ที่สิเอามาบูชา เอามาบูชานะ เว้าไปเว้ามามันก็ลงลาวคักๆ เนาะ บูชา เพิ่นก็เลยว่า มีอยู่ วันที่ถวายพระเพลิงนั่น ถวายพระเพลิงพระสัมมาสัมพุทธเจ้านั่น มีพราหมณ์ แล้วก็มีกษัตริย์หัวเมืองต่างๆ เพิ่นแบ่งเอาพระบรมสารีริกธาตุไปเก็บไว้เมืองละ เท่าใดล่ะ เมืองละสององค์บ้าง สามองค์บ้าง ให้มหาบพิตรราชสมภารขอกลับคืนมา ขอกลับคืนมาเมืองละองค์ก็ได้ ขอกลับคืนมาเมืองละองค์ ให้ได้ 84,000 องค์ แล้วมาสร้างเจดีย์เด้ มาสร้างเจดีย์เพื่อที่สิบรรจุพระบรมสารีริกธาตุนั้น สร้างเจดีย์ 84,000 เจดีย์ สร้างแล้วพระเจ้าอโศกมหาราชน่ะ เอาเงินนี่ให้เจ้าเมืองต่างๆ นั่น เมืองละ 100,000 กหาปณะ ให้เมืองละ 100,000 กหาปณะ เพื่อให้สร้างเจดีย์ เพื่อที่จะบรรจุพระบรมสารีริกธาตุเนี่ย เมื่อสร้างแล้วบาดนี้ สร้างแล้วสิมีการฉลองกัน มีการฉลอง ฉลองไป ก็เอิ้นชาวบ้านชาวเมืองนี่มาประพฤติมาปฏิบัติธรรม คือหมวดแม่ออกนี่ล่ะ มานุ่งขาวห่มขาว พระเจ้าอโศกมหาราชเว้าว่า คนที่เกิดในยุคนี้ เกิดในสมัยนี้ คือกันกับลูกของผู้ข้า สิเอาขึ้นสวรรค์นำ เอาขึ้นสวรรค์ทั้งเบิด เฮ็ดจั่งใดสิเอิ้นเขาเจ้าขึ้นสวรรค์ได้เบิด พระติสสะโมคคัลลีบุตรก็เลยแนะนำว่า มหาบพิตรราชสมภาร เอิ้นเขาเจ้ามาบวชชีพราหมณ์ เอิ้นมาบวชชีพราหมณ์ เอิ้นมานุ่งขาวห่มขาว เอิ้นมาประกาศให้มาเบิดเมืองนี่ ประกาศมาเบิดเมืองมาบ่ฮึ มาเท่านี้แล้ว ฝนตกเนี่ยก็กลับคืนเมือนำ คิดฮอดอึ่งคือพระอาจารย์ว่านะ ฝนตกเนี่ยก็ได้ยินเสียงอึ่งฮ้องอยู่ เอาศีลไปฝากไว้นำหลวงพ่อ ผู้ผัวออกไปก่อน ไปจับอึ่ง ได้ยินเสียงอึ่งตกหมวกอยู่พุ้น อยู่บวกทางพุ้น ไปแล้ว ไปลงงุ้มเอา งูมันลงไปกินอึ่งติบาดนี่ ลงไปกินอึ่ง เพิ่นก็ผู้ผัวกำลังงุ้มอยู่ งูกัด ปัก บัดนี้ กัดผู้ผัวก็เลยตายอยู่ในบวกนั่น ผู้เมียมาถามผัว เอ้ย เฒ่านั้นคือนานมาแท้ ก็เลยนำไป เอาศีลไปฝากหลวงพ่อคือเก่านั่นล่ะ นำไปเด้บาดนี้ นำไป เอ๊ะ ลาวอยู่หม่องใดน้อ แต่ไปคนละทาง ไปทางพุ้นก็มีอึ่งตกหมวกคือกัน อยู่ในบวกนั่น ยายนั่นลาวก็ลงในบวกคือกัน โอ้ย เห็นอึ่งหลายๆ จับกันนะ จับกันนะ จับใส่กล่องกันนะ ลงไปบังเอิญว่างูก็อยู่ในหั่นคือกัน ลาวลงไปกำลังงุ้ม กำลังจับอึ่ง กำลังจับอึ่ง งูฉกมาใส่มือลาว ตายคือกันบาดนี้ จิตของลาวดวงสุดท้ายเป็นห่วงแต่นำอึ่ง เทิงผัวเทิงเมียก็เลยตายเป็นอึ่ง บัดยามฝนตกมาเทื่อรุ่นก็เลยเอิ้นหากัน ผู้ผัวเอิ้น เฒ่า ผู้เมียเหอ เฒ่า เหอ เฒ่า คืออยู่ว่า เฒ่า เหอ อยู่ใด อยู่พี้ เฒ่า เหอ เอิ้นหากันอยู่พอปานนั้นแหล้ว มานี่ฮอดหม่องใดล่ะฮึ ลืมเด้ แว่ออกหม่องหั่นมาแหน่ หม่องนี่แหน่ ลืม เว้าเรื่องอันนี้อีกก่อนก็ได้ แม่ออกที่มาจำศีลจั่งซี้ โอ้ย มาจำศีล ข้าวแลงบ่ได้กินนี่แหม เฮ็ดจั่งใดมา มันมาหิวแท้ ซั่วสิแจ้งเด้เนาะ มันหิวนี่ ท้องนี่ฮ้องจ๊อกจ๊อก ซั่วสิแจ้ง บังเอิญว่ามื้อเพิ่นสิมาจำศีลนั่น เพิ่นได้อีกะปูมาขังไว้อยู่ในกะคุ ได้อีกะปูมาขังไว้ในกะคุ เพิ่นน่ะ โอ้ย หิวแฮงๆ นี่ คิดพ้อแต่กะปูมึงเด้อ กลับคืนไปนี่ กูสิป่นอีกะปูแซ่บๆ เพิ่นว่า บัดนี้ บัดเพิ่นลาศีลกลับออกจากวัด เมือฮอดบ้านแล้ว เอ๊ะ เฮ็ดจั่งใดน้อ เฮาก็ไปรักษาศีลมาใหม่ๆ เฮ็ดจั่งใดน้อ คันฆ่าปูนี่มันก็สิบาปเด้ ผิดศีล ลาวก็เลยบ่ฆ่าละ ลาวก็เลยดังไฟขึ้น เอาหม้อมาค้าง หม้อมาค้างเทิงเตานั่น ลาวก็เลยเอาไม้อันหนึ่งมาก่ายเทิงปากหม้อ ลาวก็เลยว่า ต่อไปนี้จะมีการเล่นเกมกัน เล่นเกมกับกะปู ลาวจับกะปูมา ขึ้นมา มาไต่เด้ ไต่ เอากะปูไต่ เอา ถ้าใครข้ามไปได้ ตัวไหนข้ามไปได้ ตัวนั้นก็รอดชีวิต เพิ่นว่า บัดนี้จับตัวน้อยขึ้นมาก่อนเนาะ ตัวน้อยมันขึ้นมา มาไต่ใหม่ ไต่ไป ไต่ไป ไปฮอดกลาง น้ำมันก็เดือด บุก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 ขึ้นมา อายฮ้อน อายฮ้อนขึ้นมา ถืกอีกะปูตัวน้อย มันก็ตกปั๊มลงไป ลาวว่า อเวโรโหมิ เพิ่น จับตัวที่สองขึ้นมา มาไต่อีก มันก็ตกปั๊มลงไป อัพยาปัชโฌโหมิ เพิ่นก็ว่าไปเด้ เพิ่นเป็นแม่ออกจำศีลแม่นบ่ล่ะ โตที่สาม บัดนี้โตมันกล้ามมันโครงใหญ่ ไปฮอดเคิ่งแล้ว ฮอนมันสิตก มันก็เอากันโครงมันหนีบไว้ มันก็ค่อยไต่ ไต่ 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 ไปตกป๊อกลงฟาก ฟากทางพุ้น อันโตนี่โตมันโตใหญ่กว่าน้อง โตต้องมีรอบที่สองอีก เพิ่นว่า ยังหาเรื่องสิกินเขาจนได้เด้อเดี๋ยวนี้ บ่แม่นธรรมดา คือพอดีมื้อนั้น พระอาจารย์สมควรเพิ่นไปเทศน์อยู่วัดเนินตากแดด เพิ่นเว้าเรื่องหลวงปู่เท เว้าเรื่องหลวงปู่เทสู่ฟัง อันนี้เป็นเรื่องจริงเด้ บ่แม่นเว้าขึ้นมาเอง หลวงปู่เทนั่นเพิ่นเฒ่าแล้วเนาะ 80 กว่าปี อันนี้สิเว้าสู่ฟัง เว้าพื้นเพิ่นสู่ฟังจักหน่อยเด้อ แม่ออกเด้อ เพิ่นไปบิณฑบาต บังเอิญว่ามื้อนั้น แม่ออกนั่น พอดีลาวใช้ลูกสาวลาวให้ไปซื้อแกง ไปซื้อแกงให้แม่นี่ล่ะ แม่สิเอาใส่บาตร ลูกสาวลาวก็ไปซื้อแกงอยู่ แต่ว่ามื้อนั้นลาวบัดซื้อผ้าอนามัยมาพร้อม ซื้อแกงกับผ้าอนามัยใส่ถุงเดียวกัน มาฮอดบัดเอาไว้ตะแกงหน้ารถจักรยาน ผู้แม่ว่า "อีนาง อันแกงแม่เนี่ย พุ้นน่ะ อยู่อันหน้าตะแกงรถพุ้นแม่" ว่าซั่น พอดีหลวงพ่อมาแล้ว ผู้แม่ฟ้าวลงไป หยิบเอาถุงนั่นล่ะไปใส่บาตร มีเทิงผ้าอนามัยเทิงแกงผักขี้เหล็กอยู่ในหั้น หลวงพ่อกลับไปฮอดวัด เพิ่นก็เอาข้าวออก เอาแกงผักขี้เหล็กออก เพิ่นก็เห็นผ้าอนามัย เพิ่นว่ามันขนมปัง แนวผู้เฒ่าเนาะ 80 กว่าปีเนาะ เพิ่นก็ถือมา มาฮอดกุฏิ เพิ่นก็ชงกาแฟ ชงกาแฟขึ้น ชงกาแฟขึ้น เพิ่นก็ฉีกซอง มันอันซองบ่ใหญ่เด้เนาะ เพิ่นก็ฉีกกระดาษออก เฮ็ดจั่งใดน้อ เพิ่นก็เลยจุ่มลงเด้ จุ่มลงในกาแฟน่ะ เอาขึ้นมา มาใหญ่เบิ่ง อันแข้วเพิ่นก็บ่มีเนาะ มันคือหยาบแท้น้อ ดึงก็บ่ขาด ลาวเลยมาวางลง ก็เลยมีดหั่น หั่น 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 หั่นเป็นตอน เป็นตอน แล้วก็เลยเอาจุ่มลงกับกาแฟ ลืดเอือก โอ้ย บาดนี้ แม่กับลูกนั่นถามกัน "แม่ ผ้าอนามัยข้อยเด เอ้า มีผ้าอนามัยบ่ในหั้น" "มีแล้ว" "โอ้ย แม่เอาใส่บาตรให้หลวงพ่อเทไปแล้ว ไปเอามาให้ข้อยแม่" ว่าซั่น ผู้แม่ฟ้าวถีบจักรยานนำไปวัด "หลวงพ่อ อันเห็นผ้าอนามัยอันอยู่ในถุงอันแกงนั่นอยู่บ่" "อาตมาฉันแล้ว" อันนี้เว้าพื้นหลวงพ่อเท พระอาจารย์สมควรเว้าสู่ฟังว่าเพิ่นไปเนินตากแดดวังหนึ่งหั่นล่ะ ก็เลยมาเว้าสู่แม่ออกฟังหลายเรื่องตั๊ว เห็นย้านแม่ออกง่วงนอนเนาะ จักเพิ่นสิมาง่ายบ่บุ พระอาจารย์มาหา คันบ่มาง่ายเฮ็ดจั่งใด สิบ่ได้นอนถ่าอีหลีบ่ไทเฮา แล้วต่อจากนั้นไป พระเจ้าอโศกมหาราชก็เลยถามพระติสสะโมคคัลลีบุตรว่าเฮ็ดจั่งใด การที่เฮาสิฉลอง การที่เฮาสิบูชาพระสัมมาสัมพุทธเจ้านี่สิเฮ็ดจั่งใด พระติสสะโมคคัลลีบุตรก็เลยแนะนำว่ามหาบพิตรราชสมภาร ให้พระองค์ประกาศให้ชาวเมืองออกมานุ่งขาวห่มขาว มาประพฤติมาปฏิบัติบูชา คือกันกับเฮาเฮ็ดอยู่มื้อนี้ล่ะ มาปฏิบัติบูชา แต่ว่าถ้าใช้อำนาจของพระเจ้าแผ่นดินประกาศ คนก็คงจะออกมาทั้งเมือง แล้วสิเอาข้าวใดเลี้ยงเขาเจ้า ห่วย คันพ่อคันแม่เขาเจ้าออกมา ลูกเขาเจ้าก็สิบ่ออกมานำอยู่บ่ ลูกเขาเจ้า ให้ลูกเขาเจ้าออกมาตำข้าว นึ่งข้าว เป่าไฟให้ ให้พ่อให้แม่ได้อยู่ได้กิน ให้ลูกเขาเจ้าออกมาหาบน้ำ ให้พ่อให้แม่ได้อาบ ก็สิได้บุญเทิงพ่อเทิงแม่เทิงลูกเทิงเต้า เพราะฉะนั้นการบูชาที่พระเจ้าอโศกมหาราชได้พาญาติพาโยมพาพสกนิกรบูชาในตอนนั้นก็คือ บวชเนกขัมมจารี เนกขัมมจารินีชีพราหมณ์ บวชประพฤติปฏิบัติบูชา คือกันกับเฮามาเฮ็ดอยู่ในมื้อนี้ล่ะ เฮามาเฮ็ดเพื่อบูชาวันวิสาขบูชา วันสำคัญของโลก ซึ่งยูเนสโกเพิ่น เขาเจ้ายกย่องว่ามื้อนี้เป็นมื้อสำคัญ ขนาดต่างประเทศเขาเจ้าก็ยังยกย่องว่าเป็นมื้อสำคัญ เพราะฉะนั้นจงภูมิใจเถิดเนาะแม่ออกเนาะ ที่เฮาได้นับถือศาสนาพุทธ ที่เฮาได้ออกมาประพฤติออกมาปฏิบัติบูชาแบบนี้ ถือว่าได้บูชาสิ่งที่ควรบูชา แม่นอยู่บ่แม่ออก บูชาสิ่งที่ควรบูชา สิ่งใดที่ควรบูชา เฮาได้บูชาแล้วเฮาเกิดความภาคภูมิใจอยู่ในจิตอยู่ในใจ หาลางคนก็ไปบูชาอีหยัง บูชา หาลางเทื่อไปบูชาสิกังขากก็มีได้แม่ออก เคยมีอยู่บ่บ้านเฮา บางบ้านดอก ไปกราบขี้กังขากก็มี แม่ออกทางคุ้มทางนี้มีอยู่บ่ เคยเอาแป้งไปทาขี้กังขากอยู่บ่ จับขี้กังขากหงายปิ้นท้องขึ้นมา เอาแป้งไปทาท้องมัน ทาท้อง เอาแป้ง บัดเอาแป้งเย็นเจ้าเด้ไปทา เอาแป้งเย็นไปทาท้องมัน มันแสบเนาะ มันก็บอก "เอาออก เอาออก เอาออก" บัดอันเอานี่มันบ่ออกติ มันได้ยินตั้งแต่ออก ออก ออก แม่ออกก็ "ใกล้แล้ว ใกล้แล้ว ทาเร่งเข้า เร่งเข้า เร่งเข้า" ทาเร่งเข้าไปเอามา ขี้กังขากขาเหยียดชิ่งนิ่ง ตายคอรอ ฮอดบ่ได้ฮอดเลข คันอยากได้เลขมาถามเอานำพระ มื้อคืนอาตมาฝันอยู่ อยากได้อยู่บ่ สิบอก โอ้ แม่ออกบ่อยากได้ดอก บ่บอกดอก ว่าซั่น ตั้งแต่ฝัน พริกนี่ก็ระวังอยู่เด้แม่ออก บ่แม่นบ่ระวังเด้ บ่ระวังจั่งใด แม่ออกนั่งอยู่ต่ำกว่าพระเนาะ ก็สิว่า พรหมา จะโลกาธิปติ จก คันเห็นแล้วก็บ่ไปเว้าให้ผู้อื่นฟังก็ไคเด้ล่ะ แม่ออกนั่นลาวเห็นแล้วล่ะบ่อยู่ซื่อๆ ไปเว้าสู่แม่ใหญ่นั่นฟัง เจ้าอย่าเว้าไปเว้ามาเด้อ ข้อยเว้าสู่ฟังแล้วก็เก็บไว้นี่เด้อ ว่าซั่น พอแม่ใหญ่นั่นได้ยินก็ไปเว้าต่อไปอีกล่ะ เอาไปเอามาได้ยินฮู้จักปึ๊ดบ้านว่าเห็นหยังหลวงพ่อ บัดยามเพิ่นไปตลาดติ ไปพ้อผักเหี่ยว ไปพ้อบักอือ บักแตงเหี่ยว บักพริกเหี่ยว เพิ่นก็จั่งค่อยว่า โอ้ย จะแม่นเหี่ยวคือหำพระ เพิ่นว่า เว้าบ่เซาเด้แม่ออก บัดนี้บูชาสิ่งที่ควรบูชา แม่ออกบ้านเฮามื้อนี้เฮามาบูชาสิ่งที่ควรบูชา มาบูชาพระมหากรุณาธิคุณ บูชาพระปัญญาธิคุณ บูชาพระบริสุทธิคุณ นี่เพิ่นเอิ้นว่าบูชาสิ่งที่ควรบูชา แต่ว่าบางเทื่อโยมไปบูชาอันใดแหน่ จำได้อยู่บ่ เพิ่นสวด พะหุง เว สะระณัง ยันติ ปัพพะตานิ วะนานิ จะ อารามารุกขะเจตะยานิ มะนุสสา พะยะตัจฉิตา มนุษย์เป็นอันมาก เมื่อเกิดมีภัยคุกคามแล้ว ก็ถือเอาภูเขาบ้าง ป่าไม้บ้าง อารามและรุกขเจดีย์บ้างเป็นสรณะ มีอยู่บ่แม่ออก ผู้ใดบูชาต้นไม้ บูชาภูเขา บูชาจอมปลวก มีอยู่บ่ หาลางคนก็บูชาฮอดบึ้งพุ้นเด้ เพิ่นนั่นเขียนตัวเลขใส่กระดาษแล้วไปหย่อนลงฮูบึ้ง ไปหย่อนลงฮูบึ้ง บาดนี้ มันเคียงฮูมัน มันก็คาบขึ้นมาถิ่มติ บาดนี้ คาบขึ้นมาถิ่ม เพิ่นละไปเบิ่ง ไปเบิ่งมันละ โอ้ย ได้โตนั่นมาแหม แม่ออก งวดหว่างหนึ่งมันออกหยังก่อ มันออกหยัง 37 โอ้ 737 มันคาบขึ้นมาถิ่มปั๊บ เพิ่นไปพีเบิ่ง 737 ไปซื้อถืกเสย ซื้อถืกละบาดนี่ ยามมื้อเช้าเพิ่นก็ได้เงินแล้ว เพิ่นก็ซื้อน้ำอัดลม ซื้อหมากส้มเขียวหวาน ซื้อหมากแอปเปิ้ลใส่ถาด ถือย่างไป ย่างสวนทางกับพระไปบิณฑบาต แม่ออกเอ้ย สวนทางกับพระ เพิ่นเฮ็ดจั่งใด เพิ่นเฮ็ดจั่งซี้ พระนั่นปล่อยให้ปากแห้งคอลอ บอกเลขบ่แม่น พุ้นล่ะ เอาไปให้บึ้งพุ้นแหม กินแหม ปานมันกินเป็น เอามาเด้อ แม่พญาบึ้ง เพิ่นว่า เอิ้นแม่พญาบึ้งมากิน คันงวดใดบ่ถืกติบาดนี่ ได้เสียมไป มึงอยู่ใดล่ะอีบึ้ง เพิ่นว่า เขาละบ่รู้เรื่องอีหยังเลย มึงอยู่ใดล่ะอีบึ้ง เพิ่นว่า โอ้ย อยู่เลิกปานใดก็นำหม้าง นำขุดมา นี่ล่ะเพิ่นว่า บูชาบ่ถืกหม่อง บางเทื่อยามผีแม่หม้ายมา แม่ออก เคยเห็นอยู่บ่ ยามผีแม่หม้ายมา เขาเจ้าเฮ็ดหยังไว้ เฮ็ดปลัดขิก อาตมาว่าบ่แม่นปลัดขิกนะ มันแม่นนายอำเภอขิก มันใหญ่แหม ต้นงิ้วเบิดต้นหนึ่ง มาถากหัวมัน ถากเฮ็ดเป็นบักคือๆ ซะแล้วล่ะ แล้วเอาสีแดงๆ ทาแหม ทาแล้วได้บักพร้าวสองหน่วย มาสีกเอานั่นมันผูกติดกัน แล้วไปวางไว้เหง้ามัน เอาไปเฮ็ดกายเทอเลอร์อยู่หม่องสามแยก โอ้ย กันผีแม่หม้าย เพิ่นว่า ครูบาอาจารย์เพิ่นว่า โอ้ย ผีแม่หม้ายปานมันสิซั่วปานนั้น ก็สิเอิ้นผีแม่หม้ายก็ครอบว่ามันเคยมีครอบมีครัวมาก่อน เคยแต่งงานมาก่อน มันก็สิฮู้จักตั๊วเนาะว่าอันใดของแท้ อันใดของปลอม แม่ออก ย้านผีแม่หม้าย ย้านผัวตาย เอาลิปสติกไปทาให้ผัวแหม ทาปากผัวแดงจึ่งคึ่ง เอาซิ่นไปให้ผัวนุ่ง ตั้งแต่สมัยก่อนนี่ ตีคอลอเนาะ ยามประชุม ตีคอลอ ป้อง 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 เพิ่นลืมเปลี่ยนติบาดนี่ นุ่งซิ่นเมียลงไปประชุมเสย ฟ้าวแฮงหลาย ย้านผีแม่หม้ายมาเอา ตั้งแต่ก่อนมีอีหลีเด้ เข้าบ้านใดว่าซั่น โอ้ย ผู้ชายตายเป็นลาว ทาเล็บพร้อม ทาลิปสติกพร้อม แต่งโตให้ผัวเป็นผู้หญิงพร้อม ผีแม่หม้ายมันจั่งค่อยสิบ่ได้มาเอา เพิ่นว่า นี่บางเทื่อก็ไปเฮ็ดหุ่นฟางยืนอยู่นำข้างเฮือนพุ้น เฮ็ดหุ่นฟางยืนแล้วก็เฮ็ดอันหย่อนตักตานไว้ พระย่างไปก็ ผู้ชายเด้นี่เฮ็ดคือปานนี้ซั่นดอก คันผู้หญิงเฮ็ดบ่คือจั่งซั้นดอก นี่ล่ะเพิ่นจั่งค่อยว่า เนตังโข สรณัง เขมัง เนตัง สรณมุตตมัง เนตัง สรณมาคัมมะ สัพพทุกขาปมุจจติ นั่นมิใช่สรณะอันเกษมเลย นั่นมิใช่สรณะอันสูงสุด เขาอาศัยสรณะนั้นแล้วย่อมไม่พ้นจากทุกข์ทั้งปวงได้ พ้นอยู่บ่แม่ออก ยามอยากได้เลข ไปถากต้นไม้ ขอเอานำต้นไม้ เคยอยู่บ่ เคยไปถากต้นไม้แล้วเอาแป้งทาบ่ ลูบไปลูบมาได้ยินเสียงเล็ดลอดออกมาจนจากต้นไม้ ขออภัยค่ะ หมายเลขที่คุณเรียกยังไม่สามารถติดต่อได้ในขณะนี้ ว่าซั่นบ่ ลูบเอานำต้นไม้ บางเทื่อผู้โชคดีก็ได้อยู่ดอก ผู้ดวงบ่ดีหั้นแหล้ว ลูบเท่าใดก็เทิงเปลืองแป้งไปซื่อๆ เปลืองแป้งไปซื่อๆ นั่นล่ะเพิ่นว่าไม่สามารถที่จะพ้นจากทุกข์ได้ แต่ว่า โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สรณัง คโต จัตตาริ อริยสัจจานิ สัมมัปปัญญายะ ปัสสติ ส่วนผู้ใดถือเอาพระพุทธ ถือเอาพระธรรม ถือเอาพระสงฆ์ เป็นที่พึ่งเป็นสรณะ แล้วก็เห็นอริยสัจคือความจริง อริยสัจคือความจริงอันประเสริฐสี่ด้วยปัญญาอันชอบ ถือเอาพระพุทธ ถือเอาพระธรรม ถือเอาพระสงฆ์ที่เฮาว่า พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ แม้ครั้งที่หนึ่ง แม้ครั้งที่สอง แม้ครั้งที่สาม ข้าพเจ้าขอถือเอาพระพุทธ ถือเอาพระธรรม ถือเอาพระสงฆ์ ว่าเป็นที่พึ่งเป็นสรณะ แม่ออกถือเอาคักอยู่บ่ ถือเอาเป็นที่เพิ่งคักอยู่บ่ พระพุทธ พระธรรม พระสงฆ์ คือท่านอนาถปิณฑิกะเศรษฐีนั่น เพิ่นทำบุญคักคัก ทำบุญจนว่าทุกข์ ทุกข์ลง แล้วก็เทวดาที่อยู่ตามซุ้มประตู ซุ้มประตูบ้านเพิ่นมาสมน้ำหน้า สมน้ำหน้าบ่ สุทัศน์ แต่ก่อนท่านบูชาเรา เราทำให้ท่านร่ำรวย แต่ทุกวันนี้ท่านลืม ท่านไม่ได้บูชาเรา ไปบูชาสมณะแทน ท่านจึงมีแต่ความยากจน เอาจังซี่ซะ เซาบูชาพระพุทธเจ้า เซาบูชาพระธรรม เซาบูชาพระสงฆ์ มาบูชาเทวดาคือเก่า เฮาสิเฮ็ดให้รวย พออนาถปิณฑิกะเศรษฐีได้ยินเทวดาเว้าจังซั่น ตื่นขึ้นมายามมื้อเช้า เทวดามันอยู่หม่องใดล่ะเหรอ ใส่คนใส่ไปพะม้างซุ้มประตู ไปม้างศาลพระภูมิออกปึ๊ด ซุมเทวดาซุมนั้นบ่มีหม่องอยู่ พากันขึ้นไปหาท้าวจตุโลกบาล บอกว่าไปขออนาถปิณฑิกะเศรษฐีให้หน่อย ไปขอให้ผู้ข้าแหน่ ผู้ข้าบ่มีหม่องอยู่ ที่เฮาเฮ็ดศาลพระภูมินี่ แม่ออก เคยอยู่บ้านเคยมีศาลพระภูมิอยู่บ่ มื้อหนึ่งอาตมาได้ยินศาลพระภูมิจ่มกับพระมาลัย เพิ่นจ่มว่าจั่งใด เพิ่นจ่มว่า โอ้ย ถ้าเบิดกรรม ถ้าเบิดบุญจากการเป็นพระภูมิเจ้าที่นี่ อยากไปเกิดเป็นคน เป็นหยังจั่งค่อยอยากไปเกิดเป็นคน ถ้าได้ไปเกิดเป็นคนแล้วสิเฮ็ดหยัง สิใส่บาตรซุมื้อ เป็นหยังจั่งค่อยอยากใส่บาตรซุมื้อ เพราะว่าตอนเป็นพระภูมิอยู่นี่ มันอดมันอยาก สั่วสิได้กินแต่ละเทื่อ บางเทื่อก็ต้องรอปีใหม่ บางเทื่อต้องรอสงกรานต์ บางเทื่อต้องรอหน้าเทศกาล เขาจั่งค่อยเอาข้าวมาให้กิน เอามาให้กินก็ใส่ถ้วยต้องลองน้อยๆ หนึ่งดอก บ่อิ่ม แล้วก็น้ำก็เทใส่แก้วน้อยๆ น้ำก็น้ำสี แม่ออกเอ้ย เทใส่แก้วมา บางเทื่อแมงวันก็ตกลงไป กินก็บ่ได้ พระภูมิเจ้าที่ย้านท้องเสีย อันพระภูมิเจ้าที่นั่นก็คือเทวดาชั้นจาตูม ที่เอิ้นว่าภุมมเทวานั่นน่ะ พอดีเพิ่นเว้ากับอนาถปิณฑิกะเศรษฐีแบบนั้น อนาถปิณฑิกะเศรษฐีก็เลยใส่ให้คนใส่ไปม้างถิ่มปึ๊ด บ่มีหม่องอยู่ ไปหาท้าวจตุโลกบาล ท้าวจตุโลกบาลว่า โอ้ย บ่กล้า บ่กล้าไปเว้ากับเพิ่น ไปหาพระอินทร์ไป แม่ออกอยู่นี่ คันหมวดแม่ออกอยู่นี่ เบิดบุญจากคนนี่ ได้ไปเกิดเป็นนางฟ้าเด้นี่ นั่งวีแวบๆ อยู่นี่ ได้ไปเป็นบาทบริจาคของพระอินทร์พุ้นเด้นี่ อยากไปอยู่บ่แม่ออก ฮะ อยากไปเป็นนางฟ้าอยู่บ่ แสดงว่าบ่อยากไปเด้นี่ คันบ่อยากไปเป็นนางฟ้าก็เป็นแม่ใหญ่อยู่นี่คือเก่าหั่นน่ะ คันไปเกิดเป็นนางฟ้า คันยามมื้อใดไปเข้าเฝ้าพระอินทร์ โยมระวังดีๆ เด้อ เพราะว่าหม่องแท่นนั่งของพระอินทร์สิเป็นแท่นกำพลศิลาอาสน์ กำพลศิลาอาสน์นั่นก็คือแท่นหิน ถ้าโยมไปเข้าเฝ้าพระอินทร์ โยมก็ระวัง โยมสิเห็นหินพระอำ ฮู้จักอยู่บ่หินพระอำ แม่นหยัง โอ้ย เว้าคำขวัญเจ๋งๆ แม่ออกบ้านเฮา หินพระอำ หำพระอินทร์ มันเป็นจั่งซั่นแล้ว บาดนี้ ท้าวจตุโลกบาลก็เลยว่า ให้ไปหาพระอินทร์ ไปถามพระอินทร์ ไปปรึกษาพระอินทร์เด้อ พอดีพระภูมิเจ้าที่ก็เลยขึ้นไปหาพระอินทร์ พระอินทร์ก็เลยแนะนำว่า เอาจั่งซี้เด้อ พวกเจ้านั้นเฮ็ดบุญแค่นิดหน่อย ได้มาเกิดเป็นเทวดาชั้นจาตูมส่ำนี้ ไปมีหน้าไปบอกให้อนาถปิณฑิกเศรษฐีผู้เป็น เพิ่นเป็นถึงโสดาบันแล้ว เมื่อเพิ่นตายจากความเป็นมนุษย์ เพิ่นย่อมมียศถาบรรดาศักดิ์หลายกว่าพวกเจ้า แต่ว่าคนที่เข้าถึงโสดาบัน เครียดก็สิบ่เครียดโดน คือหมวดแม่ออกนี่เครียดก็บ่เครียดโดนเด้ เครียดคราวเดียว เครียดคราวเดียวก็เซา แม่นอยู่บ่แม่ออก เครียดเหลียวเบิ่งหน้า โอ้ย ยายนั่นจะแม่นเป็นตาซัง เป็นตาซังเท่านี้แล้วก็เซา เซาได้อยู่บ่ โสดาบันโกรธก็จะไม่โกรธนาน บ่ผูกใจเจ็บกับผู้ใด ให้พวกเจ้ากลับคืนไปเฮ็ดแบบนี้ ขอโทษเพิ่น ให้ไปนำเอาทรัพย์ที่อนาถปิณฑิกเศรษฐี ไปค้าไปขายตั้งแต่นู้น ตั้งแต่ตอนที่เขาเป็นนายสำเภา ไปค้าไปขายแล้วเรือสำเภาจม จมลงในมหาสมุทรนั่น ให้พวกเจ้าไปเอาทรัพย์เหล่านั้นคืนมาไว้ในเฮือนให้ลาว แล้วก็ให้ไปนำเอาทรัพย์ที่อนาถปิณฑิกเศรษฐีนำไปฝังไว้ แล้วทรัพย์เหล่านั้นเคลื่อนที่จากแผ่นดินไหวบ้าง จากนาคมาย้ายที่ไปบ้าง ให้ไปนำเอาคืนมา แล้วให้พวกเธอนั้นปลอมตัวเป็นเสมียนไปทวงหนี้ที่คนมากู้มายืม แล้วไม่นำมาคืน เอากลับมาคืนไว้ให้ลาว แล้วก็บอกลาวดีๆ ว่าขอโทษเด้อ ต่อไปสิบ่เว้าอีกแล้ว ขออยู่นำดีๆ ให้ไปเอาคืนมาไว้ พวกเทวดาเหล่านั้นก็เลยไปเอาคืนมา เอาทรัพย์คืนมาให้อนาถปิณฑิกเศรษฐี เอาคืนมาไว้ในเฮือน แล้วก็เลยว่า ขออยู่นำแหน่เด้อเศรษฐีเด้อ คันสิไล่หนีหมวดผู้ข้าบ่มีหม่องอยู่ คือกันกับหลวงพ่อหั่นล่ะ ลาวไล่ผีบ้า มีผีบ้าอยู่คนหนึ่ง มันไปนอนอยู่ศาลา อยู่หน้ากุฏิหลวงพ่อ เพิ่นเฮ็ดศาลาพักร้อน เฮ็ดศาลาทรงไทยนี่ล่ะ เฮ็ดศาลาพักร้อนอยู่หน้ากุฏิ บัดพอดีผีบ้าน่ะไปนอนอยู่หั่น ก็คนบ้าเนาะ ถ่ายมันก็ถ่ายอยู่หั่นน่ะ เยี่ยวมันก็เยี่ยวอยู่หั่นน่ะ เฮ็ดสกปรกอยู่หั่น หลวงพ่อก็เลยว่า "ผีบ้า มึงมานอนหยังอยู่นี่ หนีแหม" มันว่า พอเว้าแล้วหลวงพ่อก็เลยออกไปธุระ ออกไปธุระกลับมาก็ยังเห็นผีบ้านอนอยู่หั่นคือเก่า หลวงพ่อก็บอกหนีก็ยังบ่หนี หน้าหยาบหน้ามึน เพิ่นว่า หลวงพ่อก็เลยเข้าไปในกุฏิ บัดออกมาอีก ก็เห็นผีบ้าอยู่หั่นคือเก่า ก็เลย ไล่เท่าใดก็บ่หนีเนาะ สิมาอยู่หยังอยู่นี่ ผีบ้าก็เลยว่า หลวงพ่อ ผมก็มาอาศัยวัด หลวงพ่อก็มาอาศัยวัดคือกัน สิไล่ผมหนีไปใด หลวงพ่อก็เลยคิดได้ โอ้ย แม่นอีหลี มันก็มาอาศัยวัด เฮาก็มาอาศัยวัดคือกันเนาะ ซั่นดอก บางเทื่อแม่ออกเอ้ย อันอาศัยก็อาศัยอยู่ดอก บัดยามนั้นแหม ยามมันแมวเกิดหลายๆ หมาเกิดหลายๆ โยมเลือกเอาโตดีๆ โตเป็นตาฮักไว้แล้ว เอาโตขี้ร้ายมาถิ่มไว้วัด เป็นอยู่บ่บ้าน ทางบ้านวังโป่ง บ้านสำหาบ บ้านใด เอามาถิ่มไว้วัดเบิดแม่ออก ของขี้ร้ายไปถิ่มไว้วัดแหม พระพุทธรูปแขนหัก คอหัก ดังบิน หูบินจั่งซี้ ไปถิ่มไว้วัดปึ๊ด ถิ่มไว้นำเหง้าโพธิ์หมู่นั่น ศาลพระภูมิหักก็ไปถิ่มไว้วัด บ่แม่นเท่านั้นเด้แม่ออก ลูกหยอกกันอยู่หน้าบ้าน เจ้าของอยากไล่นั่นแหม ลูกหยอกกันแตกแซวแซวอยู่ ไล่ลูกไล่หลานหนี หนี สูอย่ามาหยอกกันอยู่นี่ อยากไล่พุ้น เข้าไปหยอกกันอยู่วัดพุ้นน่ะ ไล่เข้าไปวัด ปานพระสิบ่มีหูเด้เดี๋ยวนี้ ไล่ออกมาวัดเซ้ย บางเทื่อคันงัวออกมาหลายๆ โตก็มาปล่อยไว้วัดนะเด้อแม่ออก มาปล่อยเพราะหลวงพ่อได้เลี้ยง บ้านนี้อนาถปิณฑิกาเศรษฐีเพิ่นก็เลยว่า บ่เป็นหยังดอก อยู่นำกันนี่ละ บ้านนี้ แต่อย่าปากเสียอีกเด้อ มันน่ะ อยู่นำกันดีๆ อยู่นำกันเหมาะๆ แมะๆ อย่าปากเสียอีก เมื่อเฮามีศรัทธา โตบ่มีศรัทธาก็อย่ามาว่าให้เฮาแม้ล่ะ โตบ่มีศรัทธาในพระพุทธพระธรรมพระสงฆ์ก็อยู่ซื่อๆ อันนี้เฮามีศรัทธาเฮาก็สินับถือของเฮาไป เพิ่นก็ว่า ก็เลยอยู่นำกันด้วยความผาสุก เพราะฉะนั้นญาติโยม การที่เรานับถือเอาพระพุทธพระธรรมพระสงฆ์ว่าเป็นที่พึ่งเป็นสรณะ แล้วก็เห็นอริยสัจคือความจริงอันประเสริฐสี่ด้วยปัญญาอันชอบ อริยสัจแม่นอีหยังแม่ออก ถามแน่ เริ่มหันหลังใส่พระแล้ว ที่แรกก็หันข้างใส่ซื่อๆ เอาไปเอามาเริ่มหันหลังใส่แล้วบัดนี้ เริ่มหันหลัง อ่ะ หันก็หัน เฮ็ดจั่งใดก็เฮ็ดโลด อยากนอนก็นอนโลดเด้อ บ่ว่ากันดอก คันโยมนอนหลายกว่านั่ง อาตมาก็สินอนเทศน์คือกันนะ บ่ได้ว่าคือกันนะ นั่งไปนั่งมามันก็เมื่อยเด้เนาะ แม่ออกเนาะ นั่งไปนั่งมาก็เมื่อยคือกันนะ อริยสัจก็คือทุกข์ สมุทัย นิโรธ มรรค ทุกข์เป็นหยังค่อยทุกข์ แม่ออก นั่งอยู่นี่ทุกข์อยู่บ่ ทุกข์นำหยัง ทุกข์นำปวดขา ขานี่แม่นขาเฮาอยู่บ่ คลำเบิ่งดูนี่ หน้าหยังนี่ หน้าแข้ง สูงขึ้นมาแม่นหัวเข่า สูงขึ้นมาอีกแม่นขาโต้ย หม่องนั่งทับอยู่นี่แม่นอีหยัง ก้นกบ อันทางนี่เด้ ง่อนตอ คลำเบิ่งนี่เด้ หน้าผาก คลำลงมาหม่องนี่เด้ คอหอย เลยบ่ทันได้มีหม่องของคนอยู่ บางคนก็ทุกข์นำอยากเคี้ยวหมากนี่ละ เคี้ยวก็มาเคี้ยวตั๊วเนาะ เอากระโปรงเข้ามาพร้อม เอากระโปรงเข้ามาถมพร้อมเด้อ แม่ออกเด้อ อาตมาบ่ว่าดอก มันง่วงเด้เนาะ คันเอากระโปรงเข้ามาแล้วก็อธิษฐานพร้อม อธิษฐานพร้อม มาเคี้ยวอยู่ในลานธรรมนี่ อิมัง สกปรกจัง ต้องถมใส่กะบัง จั่งค่อยสิบ่เป็นตาซัง อธิษฐามิ แม่ออกเด้อ คันพ่อออกอยากสูบยาก็ออกไปสูบข้างๆ สูบยาก็อธิษฐานพร้อมก็ได้ อิมัง ควันออกดัง จนว่าปอดพัง บ่ตายกะยัง อธิษฐามิ อธิษฐานไป ให้มันมีความสุขไปจั่งซั้นล่ะเนาะ แม่ออกเนาะ มักไผมักมันเนาะ คือแม่ออกนั่นแหล้ว เว้าสู่ฟัง เว้าดูอยู่ดอก แต่เห็นแม่ออกง่วงก็เว้าต่ออีกก็ได้ ลาวไปปฏิบัติธรรมนี่ล่ะ ไปปฏิบัติธรรมนำหมู่ แล้วบัดก่อนที่ลาวสิไปปฏิบัติธรรม บัดมีสาธารณสุขเขาเจ้ามาตรวจสุขภาพ ลาวก็ไปหาแล้ว ไปตรวจสุขภาพ หมอเขาเจ้าบัดว่า อ่ะ คุณยาย เอาตลับนี้ไปใส่อุจจาระมาให้คุณหมอนะ แล้วก็กลับไปฮอดบ้าน แล้วก็เอาไปใส่อุจจาระอีหลี ใส่อุจจาระแล้ว แต่ว่าลาวย่างออกจากห้องน้ำมา มาแล้วลาวมาวางไว้หลังตู้เย็น หมู่มาเอิ้น แม่ใหญ่ แม่ใหญ่ ปะ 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 รถเพิ่นมาถ่าแล้ว เร็ว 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 ลาวขึ้นไปเอากะต่าผ้าลาว ลงมา ย่างลงมา มาฮอดตู้เย็น ลาวเลยเหลียวเห็นอันกับอันนั้นอยู่หลังตู้เย็น ลาวก็เลยเอาถิ่มใส่กะต่าหมากลาวไปนำ บัดนี้ไปฮอดหม่องปฏิบัติธรรม ซุมกลุ่มเขาเจ้าเคี้ยวหมาก เขาเจ้าก็ไปกางเต็นท์อยู่นำกันเด้ กางเต็นท์จุ่มกันอยู่เฉพาะกลุ่มที่เคี้ยวหมากนั่น บัดเลิกจากลานธรรม เขาเจ้าก็หมากมาปันกันเคี้ยว เอ้า หมากเจ้าแดงดีบ่ สีเสียดเจ้าดีบ่ พุ้นน่ะ พูเจ้าเหลืองบ่ เอาออกมาสู่กันเคี้ยว แล้วเพิ่นสิมีกระป๋อง กระป๋องถมน้ำหมากส่วนกลางกระป๋องหนึ่ง ใหญ่เติบเด้ ท่ออันกระโปรงน้ำนี่ล่ะ เพิ่นก็มาปันกันถม ผู้นั้นก็ถมใส่ ผู้นี้ก็ถมใส่ ได้เคิ่งกระโปรง บัดเพิ่นก็หยับออกไปไว้ข้างๆ ข้างกระโปรงน้ำ บัดตื่นมายามมื้อเช้า เพิ่นตีระฆังตั้งแต่เดิก แต่ตี 3 พุ้น เม็ง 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 แม่ใหญ่นั่นลาวตื่นช้ากว่าหมู่ ลาวตื่นขึ้นมา ลาวละโคเลหากระโปรงน้ำ ลาวหยิบผิดเนาะ คนบ่มืนตา ไปหยิบถืกกระโปรงน้ำหมาก หยิบถืกกระโปรงน้ำหมาก ลาวมาล้างหน้าเซย ม้วนปากบุบบุบบุบ เซยเด้บัดนี้ บัดลาวสิย่างเข้าไปลาธรรม ลาวยังง่วงอยู่ ลาวก็เลยรินน้ำหมากนั่นใส่มือ ตาก็บ่มืนเด้ เอาเปอะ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 ใส่หน้าแหม ย่างเข้าไปลานธรรมรุ่นหมู่บัด หมู่เขาเจ้าเข้าไปฮอดก่อนแล้ว เขาเจ้าก็นั่งอยู่ เห็นลาวย่างเข้าไปรุ่นหมู่ เขาเจ้าละเหลียวเบิ่ง หน้าลาวละแดงจึ่งขึ่ง หมู่เขาเจ้าละท้วง "ยาย หน้าเจ้าเป็นหยังคือมีแต่เลือดแต๊" ว่าซั่น ลาวตกใจ ลาวเอาผ้านี่ละ ผ้าขาวๆนี่ มาเช็ด เช็ดบับลงมา เบ้ย มีแต่เลือด เป็นลมแหมแม่ออก เป็นลมโวย เขาเจ้าก็ถามหา ผู้ใดเอายาดม ยาลม ยาหม่อง ไผเอาอันยาหอมมา ถามหานำผู้ใด บ่มีจักคน ก็เลย อัน ไปเบิ่งอยู่กะตาหมากลาวเด้ ผู้ใดอันกางเต็นท์อยู่ใกล้ลาว ว่าซั่น แม่ใหญ่นั่น อัน เดี๋ยว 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 ข้อยสิไปเบิ่งดอก ว่าซั่น เขาเจ้าก็เลยไปเบิ่งอยู่กะตาหมากลาว ไปเบิ่งอยู่กะตาหมาก บัด โอ้ย นี่ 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 ลาวเอาขี้เผิ่งมานำอยู่ เพิ่นว่า ลาวเอาขี้เผิ่งมานำ เขาเจ้าก็เลยว่า เออ กะซั่นเอามาให้ลาวดม เพิ่นว่า ยายน่ะก็เลยถือมา ถือมาฮอด เอาเปิดออก ว่าซั่น ผู้ถือมาก็เลยหมุนฝากระแกบออก เอ้า ขี้เผิ่งยายนี่คือทรงเหม็นแท้ สงสัยลาวเก็บไว้โดนติ ลาวเก็บไว้โดนมันก็เลยเหม็น กะอย่าดอก เอามาให้ลาวดมโลด พุ้นน่ะ พุ้นน่ะ ยายนั่นลาวก็เลยเอานิ้วมือต่อย แล้วก็มาต่อยใส่ดังลาว ปั๊บ พอขี้เผิ่งถืกดังเท่านั้น ลาวฟื้นขึ้นมาทันที บ่แม่นฟื้นย้อนขี้เผิ่งเด้ ฟื้นย้อนขี้เจ้าของ โอ้ยเนาะ ยายเนาะ บางเทื่อเรื่องผิดพลาดเนี่ย มีเกิดขึ้นได้ธรรมดา นี่แหล้ว คันหิวนอนก็หาแนวเผิ่งเอาแล้ว กาแฟเท่าใดมันก็บ่อยู่เด้ อาตมาเบิดหลายแก้วแล้วมื้อนี้ ว่ามันตามันสิบ่เสิบจังซี่เด้ มันก็เสิบคือเก่าน่ะ มานั่งบัดใดก็ โอ้ย สิเอาข้าวมาสู่ฉันจักเทื่อก็บ่เอามา ยกแต่กาแฟมาอยู่พอบัดนั้นล่ะ แม่ใหญ่อันหนึ่งลาวไปปฏิบัติธรรม นี่ละ เว้าเรื่องคนเคี้ยวหมากซะก่อน ลาวไปปฏิบัติธรรม กลางเว็นเข้าไปฟังเทศน์ ตอนบ่ายนี่มันง่วงแท้เด้เนาะ แม่ออกเนาะ ลานธรรมตั้งแต่กี้เพิ่นบัดปูเฟือง เอาเฟืองไปปูนำป่า แล้วก็ปูสาด แต่ก่อนสิฮอดมื้องานมื้อปฏิบัติธรรม หมามันพากันเข้าไปแล่นเล่นเด้บัดนี้ แล่นเล่นมันบ่แล่นซื่อๆ มันไปขี้ไว้พร้อม ไปขี้ไว้พร้อม บัดนี้มันหลายมื้อติ มันก็แห้งเนาะ ยายนั่นลาวสิเข้าไปฟังเทศน์ตอนบ่าย ลาว โอ้ย ย้านง่วง ลาวก็หย่ำเคี้ยวหมากไปพร้อม เคี้ยวหมากไป ลาวละเฮ็ดเก่งๆ เด้ อันลาวเฮ็ดอันคำ ขี้คำหมากจั่งใดมาเฮ็ดตะลอไว้อันหม่องนี้แหม ตูนมุกกุกอยู่ บัดนี้ครูบาอาจารย์เพิ่นเทศน์ เทศน์ไปบัดนี้ เพิ่นเทศน์ตลกติ ยายนั่นลาวก็หัวแอ๊ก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  ลาวย้านคำหมากหลุบลงคอ เทิงหัวเทิงคายออกมา คายออกมาแล้วว่ามาวางไว้ วางไว้ บาดนี้ลาวก็หัวอยู่หั่นแหล้ว ครูบาอาจารย์เพิ่นเทศน์ตลกเนาะ ลาวก็หัวอยู่หั่น บาดนี้เพิ่นสิสรุปลงท้าย เพิ่นเซาตลกซั้นแหล้ว เพิ่นมายกข้อธรรมที่เพิ่นเอาขึ้นมาแต่ทีแรกมาสรุป ยายลาวก็เริ่ม คันเอาธรรมะเข้ามาใส่แหน่ เพิ่นก็เริ่มง่วงเด้บัดนี้ เพิ่นก็ อ๋อ หาวอีก ซาวหาคำหมากซั้นละ ตาก็บ่มืนเด้ คนง่วง ซาวลงไป ลาวไปกำปั๊บขึ้นมา มาอมใส่ปาก อมกั๊บเข้าไป ผู้นั่งอยู่ข้างๆ ยาย เจ้าอมหยังหว่างหนึ่งหั่น ก็อมคำหมากข้อยละเนาะ คำหมากเจ้าจั่งใด คำหมากเจ้าคือวางอยู่หั่น ลาวเหลียวลงไปเบิ่ง หึ แม่นบ่หึ ลาวเลยคายออกมาเบิ่ง คายออกมา แอะ ขี้หมา ความผิดพลาด ความผิดพลาดมันเกิดได้ เพราะฉะนั้นญาติโยม ทุกข์ เฮาทุกข์เพราะอีหยัง ทุกข์เพราะกองสังขารนี่ ทุกข์แฮงอยู่บ่ แม่ออก นั่งอยู่นี่ก็ต้องได้บริหารอยู่บ่เซาเด้นี่ คันเอาเข้าไปแล้วมันก็ต้องมีการเอาออก อาตมานี่บางเทื่อเดินทางไปอบรมเด็กน้อย เดินทางไปหม่องหั้นหม่องนี่ดูๆ นี่ โอ้ย หาลางเทื่อแม่ออกเอ้ย ไปบ่ทันได้ฮอดจุดหมายปลายทางอยู่ ข้าศึกมันมาโจมตี ข้าศึกมาฮอดประตูเมืองแล้วต้องบอกโชเฟอร์ โชเฟอร์ แวะ แวะ แวะปั๊ม แวะปั๊ม คันบ่แวะเหม็นแท้ๆ เหม็นแท้ๆ โอ้ย โชเฟอร์เขาก็ย้านเหม็น แวะปั๊มปุ๊บ เลือกบ่ได้ ปั๊มเก่าก็ได้แวะเด้แม่ออก เข้าไปบังเอิญปั๊มนั่น ห้องน้ำก็ห้องน้ำบ่ค่อยสะอาดปานใด อันบ่สะอาดก็บ่ว่าดอก อันบ่มีกลอนล็อกนี่ติ ลำบากพระขนาดเลย นั่งปั๊บลงมือต้องยื้อดึงประตูไว้พร้อม ย้านคนมาเปิด ฮั่งย้านเท่าใด ฮั่งมีคนย่างมาทางนั้นจ่อย กำลังนั่ง กำลังให้อาหารห่านอยู่นะ เสียงเกิบย่างแต๊บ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 มา มาทางนี้คักคัก มาทางนี้คักคัก ใกล้เข้ามา ใกล้เข้ามา เฮ็ดจั่งใดล่ะบาดนี้ ใกล้เข้ามาแล้วส่งเสียง ให้โยมฮู้ว่าพระอยู่ข้างใน ส่งเสียง สิส่งเสียงจั่งใดล่ะ ส่งเสียงพระ ร้องเพลงก็ร้องบ่ได้ ก็คิดพ้อตั้งแต่ให้พรยามมื้อเช้า พระก็ ยะถา วาริวหา ปูรา ปริปูเรนติ สาคะลัง ขึ้น โยมผู้ย่างมาทางนอก นั่งลงพนมมือ อยู่หน้าห้องน้ำ ผู้รุ่นย่างมาอีก ย่างตับๆ มา อย่าปาก พระอยู่ในห้องน้ำ นั่งเรียงแถวกันเซยอยู่หน้าห้องน้ำ บาดนี้มีอีกเทื่อหนึ่งแม่ออก ไปอบรมเด็กน้อย ไปถามเด็กน้อยอนุบาลแหม ถาม ไปฮอดโรงเรียน หนู ห้องน้ำอยู่ทางไหนลูก มันบอกว่า หลวงพ่อเอาห้องน้ำใหม่หรือห้องน้ำเก่าครับ เฮาก็คิดว่าต้องห้องน้ำใหม่เด้อ จั่งค่อยสิสะอาด ก็เลยบอกว่า เอาห้องน้ำใหม่ มันบอกว่า ห้องน้ำใหม่ยังไม่สร้างครับ ถ้างั้นเอาห้องน้ำเก่าก็ได้ ห้องน้ำเก่าเพิ่งรื้อไปเมื่อวานนี้ครับ เพิ่นว่า เอ้า เอาไปเอามามันสิบ่ให้เข้าจักหม่อง มันเลยว่า ล้อเล่น จูงแขนเด้บัดนี้ มา หนูจะพาไปห้องน้ำ จูงแขนไปอย่างดีแม่ออกเอ้ย ไปฮอดห้องน้ำ ส่งเข้าห้องน้ำอย่างดี แล้วมันก็ยืนเฝ้าอยู่หั่นล่ะบัดนี้ ยืนเฝ้าอยู่หั่นแล้ว ประตูห้องน้ำของนักเรียนอนุบาลเขาเจ้าเฮ็ดห่างพื้นพี้เด้ เทื่อเด็กน้อยเข้าไป ครูพี่เลี้ยงสิเข้าไปซอยได้นะ พอเข้าไปซอยได้ บาดนี้พระก็กำลังปลดทุกข์อยู่ ผู้มันยืนเฝ้าอยู่หน้าห้องน้ำมันถาม เสร็จยังหลวงพ่อ ยัง นั่งไปอีกจักคราวหนึ่งมันก็ถามอีก เสร็จยังหลวงพ่อ ยัง บัดต่อมามันขี้คร้านถาม มันขี้คร้านถาม มันเลยก้มลงส่องเบิ่ง ต๊ะเอ๋ มันบ่ถาม มันส่องเบิ่งแล้วมันต๊ะเอ๋ พระก็ขี้เป่ง มันก็เป็นตั๊วเนาะ พระกับคนคือกัน ขี้เป็นคือกัน นี่แหละโยม ทุกข์จากการบริหารธาตุขันธ์ เพราะว่าธาตุสี่ ดินน้ำลมไฟนี่ต้องอาศัยการบริหาร จากการยืนเดินนั่งนอน จากการที่นำอาหารเข้าไปหล่อเลี้ยงธาตุของเฮา ธาตุสี่ยังค่อยอยู่ได้ เอาเว้าเรื่องทุกข์ แล้วก็ทุกข์จากสิ่งที่พลัดพรากจากของรักของหวงของชอบใจทั้งหลายทั้งปวง ทุกข์ ทุกข์ ทุกข์อยู่บ่แม่ออก ทุกข์แฮงบ่ สามีภรรยาล้มหายตายไปทุกข์บ่ แม่ออกหนึ่ง โอ้ย ผัวลาวตาย ตั้งแต่มื้อผัวลาวตาย ลาวละถือพัดเข้าไปวัดซุมื้อซุมื้อ ลาวเอาพัดนั่นไปวีไปพัดอยู่หลุมศพผัวลาวนั่น หลวงพ่อเหลียวเห็น หลวงพ่อ ป๊าด แม่ออกนี่ ลาวคือสิฮักผัวลาวแฮงเนาะ เบิ่งดู ขนาดผัวลาวอยู่ในหลุม ลาวก็ยังถือพัดมาวีให้ว่าซั่น ลาวย้านผัวลาวฮ้อน มื้อหนึ่งหลวงพ่อก็เลยอดบ่ได้ ก็เลยไปถาม โยม โยมคือสิฮักกัน โยมผู้ชายแฮงเนาะ เบิ่งดู อันถือพัดมาวีให้ซุมื้อซุมื้อ อันมันบ่แม่นจั่งซั้นดอกหลวงพ่อ ก็ก่อนที่ลาวสิตาย ลาวสั่งไว้ว่า คันหลุมศพข้อยบ่แห้ง เจ้าอย่าแต่งงานใหม่เด้อ ลาวย้านลาวบ่ได้แต่งงานใหม่ ลาวเลยถือพัดไปวีซุมื้อซุมื้อ เพื่อที่สิได้แต่งงานใหม่ หาลางคนก็เป็นจั่งซั้นก็มี แต่หาลางคนก็จนว่าพุ้นล่ะ จนว่าเพิ่นล้มหายตายไปแล้วก็มาเข้าวัดเข้าวาก็มี แม่ออก พ่อออกก็คือกันนะ อาตมาจั่งค่อยได้เว้าอยู่บ่เซาว่า เงี่ยงเป็นสมบัติของปลา งาเป็นสมบัติของช้าง สาวแม่หม้ายแม่ฮ้างเป็นสมบัติของพระ อย่าคิดเลิกเด้อ อย่าคิดเลิก อัศจรรย์ใจโอ้ ข้าวสารอยู่ในโอ่ สิย่อข้อขึ้นตอดไก่ ไม้ไผ่อยู่ก่อ สิย่อข้อตอดช้าง ปลาย่างอยู่หิ้ง สะยานเต้นสวบแมว แมวว่าเหลือใจแท้ แถหัวไปบวช หนูซิ่งตาสวด นำเป็นแม่ออกคำ ตำข้าวส่งเพล เพิ่นว่า หนูซิ่งผีบ้าสิไปตำข้าวส่งเพลพระ เนาะแม่ออกเนาะ มีแต่หลวงพี่เพิ่นบวชใหม่ๆ แล้วตั๋วแม่ออก อันรับกฐินแล้วก็สิสิกดอก รับกฐินแล้วก็ยังผ้าป่า ผ้าป่าแล้วก็ยังปริวาส มื้อหนึ่งไปบิณฑบาตก็เลยได้ยินเสียงเล็ดลอดมาจากทางช่องหน้าต่าง เขาเจ้าร้องเพลงมาว่า สิสึกก็บ่สึก ขี้ตั๋วเบเบ สิสึกก็บ่สึก ขี้ตั๋วตะละลา เพิ่นว่า เขาเจ้าร้องเพลงใส่ เพราะฉะนั้นทุกข์จากลูกตายเสีย ผัวเมียตายจาก ล้วนแล้วแต่นำความทุกข์มาให้ ชาติปิทุกขา แม้ความเกิดก็เป็นทุกข์ ชราปิทุกขา แม้ความแก่ก็เป็นทุกข์ มรณัมปิทุกขัง แม้ความตายก็เป็นทุกข์ โสกปริเทวทุกขโทมนัสสุปายาสาปิทุกขา แม้ความโศกความร่ำไรรำพัน ความไม่สบายกาย ความคับแค้นใจ อิหยังต่อไปล่ะ เป็นทุกข์ทั้งเบิดแม่ออก ความพลัดพรากจากสิ่งที่รัก ที่ชอบใจก็เป็นทุกข์ ความประสบกับสิ่งไม่ชอบใจก็เป็นทุกข์ นั่งฟังพระเทศน์อยู่โดนๆ ก็เป็นทุกข์เด้นี่ คันมันปวดขาก็เหยียดออกเด้อแม่ออกเด้อ ให้หันอยู่คือนาฬิกานี่ก็ได้ดอก บ่ว่ากัน คันนอน ผู้นอนโดนก็ลุกขึ้นสลับสับเปลี่ยนกันเด้อ เปลี่ยนกะกัน นอนจักชั่วโมงหนึ่งแล้วก็ลุกขึ้น เอายาย บัดนี้เจ้านอนซะเด้อ ข้อยนอนได้ชั่วโมงหนึ่งแล้ว ลุกขึ้น อย่าเอาเปรียบหมู่หลาย อย่าเอาเปรียบแต่ผู้อื่นเด้อ บาดนี้เหตุของทุกข์นั่นมันมาจากใดแม่ออก เหตุของทุกข์ เอา เหตุของทุกข์หนึ่ง เฮาไปยึดว่านั่นเป็นบุตร นั่นเป็นภรรยา นั่นเป็นสามีเรา เมื่อบุคคลเหล่านั้นพลัดพรากจากเราไป เราจึงทุกข์ แล้วก็เฮาไปยึดติดว่าอันนี้เป็นตัวเป็นตนของเฮา เป็นขาของเฮา เป็นแข้วของเฮา ยามแข้วโลนไป เฮาจั่งค่อยทุกข์ ทุกข์อยู่บ่แม่ออก ทุกข์บ่แม่นาง แข้วโลนทุกข์อยู่บ่ ทุกข์อยู่ติ ทุกข์แล้วก็หาแข้วปลอมมาใส่ดอก แต่หาลางคนก็ โอ้ย ซวยซ้ำซ้อนเด้แม่ออก ใส่แข้วปลอม ใส่ฟันปลอมก็ยังได้ฟันปลอมปลอม บ่ได้ฟันปลอมแท้เด้ มันมีชนิดแท้กับชนิดปลอม ปัจจัยเพิ่นบ่หลาย เพิ่นเลยบ่ได้แข้วแท้ ได้แข้วปลอมปลอม บางเทื่อบัดยามเข้าไปในห้องน้ำ เพิ่นก็ยังดีเด้ ถอดออกมา ถอดแกรกออกมา มาแปรงข้างนอกก็ได้ แปรงบัดนี้มันถืกยาสีฟัน ถืกนั่นมันมึนเนาะ มันมึนก็เทิงเพิ่นเทิงนั่งถ่ายเทิงแปรงฟันไปพร้อม มันละตกค่อยลอยลงไปลงในคอห่านพุ้นแหม ตกลงไปในคอห่านแล้วละซาวเอาขึ้นมา มาล้าง บ่ล้างจั่งใด มันตั้ง 2-3 พันเนาะ ล้างแล้วก่อนสิมาใส่ปากเพิ่นยังมาดม ดมเบิ่งซะก่อนเด้อ ดมเบิ่งพิสูจน์ กองพิสูจน์หลักฐานว่ามันเหม็นหรือบ่เหม็นนะ มาดม ยังเหม็นอยู่ ล้างอีก ล้างแล้วมาดมเบิ่ง มันยังเหม็นอยู่ ล้างอีก ล้างแล้วกะว่ามันเซาเหม็นสิยัดเข้าปากอยู่ ก็ตั้งใจแล้วตั้งใจอีก ตัดสินใจแล้วตัดสินใจอีก ยัดใส่ปาก เมื่อเฮาไปยึดว่านั่นเป็นบุตรของเรา เป็นภรรยา เป็นสามีของเรา เมื่อบุคคลเหล่านั้นจากไป เฮาจั่งค่อยทุกข์ เฮาไปคิดว่านั่นเป็นทรัพย์ของเรา เมื่อทรัพย์เหล่านั้นสูญหายไปก็ทุกข์คือกัน อันนี้เว้าคร่าวๆ เรื่องเหตุของทุกข์เนาะ แล้วก็นิโรธก็คือการดับทุกข์เสียได้ ก็คือหม่องบ่ให้มีทุกข์ขัง บ่ให้มีทุกข์ขังอยู่ในจิตในใจของเฮา เฮ็ดจั่งใดแม่ออก จั่งค่อยสิบ่ให้ทุกข์ขัง ปล่อยวาง ปล่อยวางได้อยู่บ่ แม่นบ่ได้น้อยก็ได้หลาย บ่ได้หลายก็ได้น้อยเนาะแม่ออกเนาะ นั่งอยู่นี่ คันพระเพิ่นชวน เอาเด้อ ร่วมกันเป็นเจ้าภาพ จองเป็นเจ้าภาพมุงหลังคาเด้อ แม่ออกก็นั่งอยู่แบบปล่อยวาง ปล่อยวางบ่หัวซา พระนี่ก็โอ้ปวดหัว ถ้าปล่อยวางแบบนี้บ่ดีเด้อแม่ออก ปล่อยวางแบบนี้บ่ดี เพราะฉะนั้นเฮาก็อย่าเอาสิ่งที่เฮาได้ยินได้ฟังมาใส่ในใจของเฮาไว้หลายเด้อ สิ่งบางสิ่งไม่ควรจำ เพราะมันทำให้เราเจ็บ แล้วก็สิ่งบางสิ่งก็ควรเก็บ เพราะเป็นเจ็บที่ต้องจำ อาตมาเว้าบ่ค่อยชัดเด้ กอไก่กับจอจานมันปนกัน ปนกันไปเบิด เทิงเก็บ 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 ไปอยู่นำอาจารย์พระครูกิตติญาณวิจักร เพิ่นก็ว่า เว้าให้มันชัดๆ นี่ก็บ่ได้ เก็บก็เก็บ ก็มันบ่ได้หั่นเด้ มันสิมาบังคับให้คนได้ มันก็เว้าบ่ได้ ก็คนอีสานเนาะ ไปอยู่นำเพิ่นใหม่ๆ นั่งอยู่ซื่อๆ นั่งหันลิ้นเล่นแม่ออก บ่แม่นถอดลิ้นออกมาหันเล่นเด้ นั่งเฮ็ด นั่งหันลิ้นเล่น ถอดลิ้นออกมาหันลิ้น คิดไปปานนั้น การที่สิบ่ให้ทุกข์มาขังอยู่ในจิตในใจของเฮาแม่ออกเอ้ย เห็นผู้นั้นเฮ็ดอันนั้นก็เจ็บมาใส่ใจของเฮามันก็หนักเด้ ได้ยินผู้นั้นเว้าอันนั้นก็เจ็บมาใส่ใจของเฮามันก็หนัก เห็นยายอันนั้นนั่งตอดเหง้าก็เจ็บมาใส่ใจของเฮามันก็หนัก มื้อหนึ่งพญามารคุยกัน พญามาร บ่แม่นพญามารดอก พวกมารคุยกันสามโต มารว่า เฮาสิเอาความสุขหนีจากคน หนีไปเสี่ยง สิเอาความสุขหนีจากคน สิเอาไปเสี่ยงไว้หม่องใด โตแรกบอกว่าเอาไปเสี่ยงไว้พู้นเทิงยอดภูเขา เพราะว่าคนกลัวความสูง คนนี่ย้านความสูง เขาขึ้นไปจักหน่อยเขาย้านความสูง สั่นโดดๆๆๆ เดี๋ยวก็ลงมา โตที่สองก็เลยบอกว่า เพื่อนเอ๋ย อย่ากระนั้นเลย ขนาดดวงจันทร์เขายังขึ้นไปเหยียบมาแล้ว นับประสาอะไรกับยอดภูเขา โตที่สองนี่บอกว่า เราเอาลงไปซ่อนไว้ใต้มหาสมุทร เพราะว่าคนกลัวความลึก เอาลงไปเสี่ยงไว้พู้นใต้มหาสมุทรพู้นน่ะ เห็นบ่ ยามเวลาคนดำน้ำลงไป มุดลงไปแป๊บหนึ่ง คราวเดียวสะเดิดขึ้นมาแล้ว ย้านความเลิก โตที่สามก็เลยว่า โอ้ย บ่ได้การดอก เพราะว่าทุกมื้อนี่คนสร้างเรือดำน้ำ เอาไปซ่อนไว้เลิกปานใด เดี๋ยวก็สร้างเรือดำน้ำ มุดลงไปหาจนได้ เอาแบบนี้ โตที่สามมีข้อเสนอ เพราะว่าคนนี้จะไม่ค่อยชอบดูใจตัวเอง เอาความสุขไปซ่อนไว้ในใจของคน เพราะว่าคนนี่บ่ใคร่เบิ่งใจเจ้าของ ไปหาเบิ่งตั้งแต่ผู้อื่น ไปหาฮู้จักตั้งแต่ใจผู้อื่น ก็เลยบ่ค่อยเบิ่งใจเจ้าของ คลานอ้อมอ้อยอ้อมอ้อย เป็นหยังอีกเนาะบัดนี้ อ้อมอ้อย อ้อมอ้อย ฮั่งยังหน่อย ฮั่งสิคลานหนีป๋ากัน ลุกเด้อ ผู้ใดสิลุกก็ลุก บัดโตที่สามว่าเอาไปซ่อนไว้ในใจของคน แม่นอยู่บ่แม่ออก เคยเบิ่งใจเจ้าของอยู่บ่ เบิ่งใจเจ้าของ บ่แม่นรู้จักใจ เราคบกันมานาน รู้จักใจกัน ฮู้จักตั้งแต่ใจผู้อื่น ตั้งแต่ใจเจ้าของยังบ่ฮู้จักเนาะ เพราะฉะนั้น การที่จะทำให้ทุกข์ไม่ขังอยู่ในจิตในใจของเฮา เฮ็ดจั่งใด โดยการประพฤติปฏิบัติตามมรรคมีองค์แปดเด้อโยมเด้อ มรรคมีองค์แปด แล้วก็ต่อมาเพิ่นก็จั่งค่อยว่า ทุกขัง ทุกขสมุปปาทัง ทุกขัสสะจะอติกกมัง อริยัญจะทัง ชิกัง มัคคัง ทุกขูปสมคามินัง การเห็นความทุกข์ เหตุให้เกิดทุกข์ ความก้าวล่วงทุกข์เสียได้ และหนทางมีองค์แปดอันประเสริฐ เครื่องถึงความระงับทุกข์ เอตังโข สรณัง เขมัง เอตังสรณมุตตมัง เอตังสรณมาคัมมะ สัพพทุกขาปมุจจติ นั่นแหละเป็นสรณะอันเกษม นั่นเป็นสรณะอันสูงสุด เขาอาศัยสรณะนั้นแล้ว ย่อมพ้นจากทุกข์ทั้งปวงได้ อาศัยอิหยังแน่แม่ออก สิพ้นจากทุกข์ ไปใดน้อ กลับละติ โชคดีมีชัย ขอให้ไปดี นี่แล้วหลวงพ่อให้พรแม่ชีมื้อนั้น โยมที่นั่งอยู่ตรงนี้นั่งเฉยๆ นะโยมนะ วันนี้อาตมาจะให้พรแม่ชีเป็นกรณีพิเศษ ว่าซั่น เอ้ย โยมก็พากันนั่งฟัง หลวงพ่อสิให้พรแม่ชี สิให้ว่าจั่งใดน้อ หลวงพ่อจับตาลปัตรมาตั้งปึก มื้อนั้นแม่ชีทำบุญคล้ายวันเกิด หลวงพ่อก็เลยว่า สุขเถิดแม่ชี อยู่ดีเถิดนา เพิ่นว่า คอยโมทนาหมู่มารอย่ามี ซั่นเด้ ให้พรแม่ชี เจอแสงพระธรรมชี้นำเห็นทาง เจอแสงสว่างสิ้นเวรกันที ลาแล้วแม่ชี ชาตินี้ขอโมทนา เพิ่นว่า หลวงพ่อให้พรแม่ชี เป็นตามาฮอดง่ายบ่น้อ พระอาจารย์มหา กะที่โยมมาเทศน์แทนเนี่ยเปียงล่ะ เว้าก็เว้ามาเบิดมื้อแล้ว ก็บ่ได้มา สิมาเว้าเบิดคืนอีกเนาะ จั่งใดก็ดี ญาติโยมที่ติดตามรับฟังอยู่ทางลานธรรมนี่ก็ดี หรือว่าญาติโยมที่ติดตามรับฟังอยู่ทางบ้านก็ดี ก็ถือว่ามื้อนี้เฮามาร่วมกันประพฤติปฏิบัติ บูชาองค์สมเด็จพระสัมมาสัมพุทธเจ้า บ่มีพระมาเทศน์แทนอีกบ่ มันก็เมื่อยแล้วเด้นี่ นั่งไปนั่งมาก็ฉิวเจ้าของแล้วแหม เว้าอยู่เบิดมื้อ หูนี่แหล้วมันอยากไล่ มันอยู่ใกล้ปากนี่แหม มันอยากไล่ ฮะ มีอยู่บ่ อัน หูโยมก็ยังอยู่ใกล้ปากอาตมาอยู่ ปากกับหูอาตมานี่ติมันอยู่ใกล้กัน มันอยากไล่ อยากไล่ฮอดเจ้าของเว้าแหม เว้าเบิดมื้อหลาย มื้อหนึ่งแม่ออกเอ้ย พ่อใหญ่อันหนึ่งเล่าย่างไป หมาเห่า หมาเห่าแล้วว่ามีเด็กน้อยเอาค้อนไปดึกหมา ค้อนไปดึกหมา พ่อใหญ่นั่นแล้วละถามว่า เอาค้อนไปดึกหมาเฮ็ดหยัง โอ้ย อยากไล่หมามันเห่า อยากไล่เฮ็ดหยัง ตั้งแต่ปากมันกับหูมันหังอยู่ใกล้กัน มันยังบ่อยากไล่ ว่าซั่น พ่อใหญ่นั่นแล้วก็สอนธรรมะให้เด็กน้อยฮู้จักเด้ บางเทื่อ เสียงที่เฮาได้ยินได้ฟัง ถ้าเป็นเสียงที่ชอบใจ เสียงที่พอใจก็ไคอยู่ แต่ถ้าเป็นเสียงที่บ่ชอบใจ เสียงที่บ่มักนั่น โอ้ย คืออยากไล่แฮงๆ แม่ออก คือรำคาญแฮงๆ ถ้าเป็นเสียงที่เฮามักนี่ แม่นได้ยินอยู่เบิดมื้อก็พอฟัง แม่นอยู่บ่ คันแม่นเสียงสิหวานๆ แหน่จักหน่อย ฟังอยู่เบิดมื้อก็ได้ คันแม่นผู้บ่าวเด้ ผู้สาวก็คือกัน ได้ยินเสียงผู้บ่าวหวานๆ ก็ฟังได้เบิดมื้อคือกัน เสียงแม่ออก แม่ออก คันได้ยินเสียงพระเทศน์ก็ฟังได้บ่พอคาว ฟังไปฟังมาก็ตอดเหง้าใส่พระ โอ้ย หว่างฝนตกแหม อาตมาดีใจขนาด อาตมาว่าโยมคือสิบ่ลงหนีจากศาลา อยากให้ฝนตกเบิดคืนก็บ่ตกเนาะ โยมละพากันขึ้นมานั่งเต็มเทิงศาลา แต่อาตมาสิย่างมาก็ได้กั้งฮ่มมาคือกันนะ เอา เพราะฉะนั้นมื้อนี้ก็คือสิขอฝากไว้เนาะ อออมจำ อย่าสู่ใส่น้ำหลาย มันบ่แม่นออออมจำแล้ว มันชั่วโมงกว่า ใกล้สิชั่วโมงครึ่งพอแฮงแล้ว มันสิเป็นเจงเล่ง สิบ่เป็นตาจ้ำ แจงเหลือน้ำ เท้าหาบ่เห็นตอน ซดแต่น้ำ คาแข้วเกือบแม่นตาย แม่ออกเอ้ย ตั้งแต่อาตมายกขึ้นมาในเบื้องต้น ก็คือการที่ทางพระเจ้าอโศกมหาราชหันเข้ามาศรัทธา แล้วก็ได้มาบูชา โดยการสร้างเจดีย์บูชาพระสัมมาสัมพุทธเจ้า 84,000 เจดีย์ แล้วก็ให้พระสงฆ์นิกรออกมาบวชประพฤติปฏิบัติธรรมนำ 7 ปี 7 เดือน 7 มื้อ ออกมาประพฤติปฏิบัติธรรมนำ เพราะฉะนั้นมื้อนี้เฮาก็มาเฮ็ดคือจั่งพระเจ้าอโศกมหาราชพาพระสงฆ์นิกรของพระองค์เฮ็ด เฮามาเจริญรอยตาม มานุ่งขาว มาห่มขาว มาประพฤติ มาปฏิบัติบูชาองค์สมเด็จพระสัมมาสัมพุทธเจ้าเนาะแม่ออกเนาะ อาตมาคิดพ้อเรื่องหนึ่งตบท้ายหน่อยหนึ่ง มื้อหนึ่งหลวงพ่อฝัน ฝันว่ากบโดดน้ำ ไปเว้าสู่แม่ออกฟัง แม่ออกไปซื้อเลขถืกเสย เลขมันออก 123 ออก 123 หลวงพ่อฝันว่ากบโดดน้ำ โอ้ย เพิ่นซื้อของมาถวายหลวงพ่อ หลวงพ่อว่างงขนาด จั่งใดเจ้าไปตีได้จั่งใดแม่ออก ข้อยฝันว่ากบกระโดดน้ำ เอา หลวงพ่อเคยเห็นอยู่บ่ เด็กน้อยยามมันสิโดดน้ำ เด็กน้อยยามมันสิโดดน้ำมันเฮ็ดจั่งใด นับ หนึ่ง สอง สาม โดดตาม กบมันสิโดดน้ำมันก็นับ หนึ่ง สอง สาม คือกัน แม่ออกไปตีซื้อเลข 123 ถืกเสย เพราะฉะนั้นก็ขออนุโมทนาสาธุกับญาติกับโยม ทุกท่านทุกคนเด้อ